시청자 여러분 안녕하십니까? 오늘은 2024년 12월 21일 토요일 음력으로는 동짓달 20하루 동지입니다. 오늘 주요 내용입니다. 올해 우리 주는 농업 현대화 발전 목표를 둘러싸고 농업 기계화 제반 사업을 착실히 추진해 우리 주의 알곡 생산의 안정과 증산을 보장하는 데서 적극적인 역할을 발휘하고 향촌 진흥에 조력하고 있습니다. 주 보통고중 핵심 수업 준비 교수 연동사업 가동회의가 18일 연길에서 소집됐습니다. 이는 전주 교육계통이 장촌길림대학 부속 중학실험학교 등 성내외 우수한 학교와의 합작을 심화하는 새 모식을 열었음을 의미합니다. 겨울날 로리커 풍경구는 웅장하고 아름다운 빙설 경관으로 관광객들을 끄는 외에도 풍부하고 다채로운 빙설 체험 종목으로 관광객들을 사로잡고 있습니다. 아래 상세한 소식 전해드리겠습니다. 올해 우리 주는 농업 현대화 발전 목표를 둘러싸고 농업 기계화 제반 사업을 착실히 추진해 우리 주의 알곡 생산의 안정과 증산을 보장하는 데서 적극적인 역할을 발휘하고 향촌 진흥에 조력하고 있습니다. 연말이 다가오면서 최근 연변 순달 자동차 폐기 전문 유관 회사 사업 일꾼들이 주내 각 현시에서 온 농호들을 위해 농기계 폐기 갱신 보조 업무를 처리해 주느라 분망이 보내고 있습니다. 올해 우리 주에서는 선전 강도를 강화해 농기계 폐기 갱신 보조 사업을 착실히 추진해 농민들이 러후 농기계를 주동적으로 도태하고 새로운 친환경형 고출력 농기계 설비를 구매하도록 격려했습니다. 今年的10月份开始，咱们这个农机呢下发了这个补贴，报废补贴以及更新补贴。我们截止到12月31号，现在各个县市呢都在陆续办理当中。 국가에서 실시한 농기계 폐기 갱신 보조 정책에 힘입어 화룡시 투도진 용해촌에서 온 농민 장학평은 적지 않은 돈을 절약했습니다. 我们通过这个报废补贴以后，还有一个其他的补贴，国家给这个我们农民买农机的话，农机具的话还有一个补贴，也给一个补贴。通过这个报废补贴给的能多一些，这个对我们农民利益挺大。 올해 우리 주는 농기계 폐기 갱신 보조금 180만 원을 이용해 농기계 323대에 대한 폐기 갱신 보조 사업을 완수했는데 249가구 농호가 혜택을 받습니다. 올해 우리 주는 농기계 구매 보조금 1억 2,974만 원 쟁취했는데 목전 발급한 자금이 8,751만 4,485원에 달합니다. 明年呢，我们将继续加大报废补贴的力度，计划呢报废集聚1000台以上，争取的报废资金是739万元。 도문시 장안진 광제촌에 위치한 연변 굉대 농업발전봉사유관회사는 2016년에 설립됐습니다. 이 회사는 해마다 4만 톤에 달하는 옥수수를 수매해 건조한 후 판매하고 있습니다. 새로 마련한 알곡 건조 설비는 환경을 보호할 뿐만 아니라 작업 효율을 제고했습니다. 烘干设备呢，现在以前一天烘干就是200-300吨，现在呢烘干量呢达到500-600吨，完了比以前，跟以前的人工可能还比以前人工还省，完了那个烘干量是以前的1倍了。通过这些年的努力吧，我州的粮食烘干能力啊不断的在提高，粮食烘干呢可以就是延长这个农业机械这个作业这个服务的链条。 同时便于粮食储存，增加这个粮食储存的时间，完了提高粮食的附加值，能增加农民的收入。 올해 전주 농기계 총 동력은 340만 킬로와트에 달할 것으로 예상됩니다. 전주 주요 기계 경작 면적은 493만 3,900모이고 기계 경작 수준은 98.47%에 도달했습니다. 전주 주요 알곡 작물 종합 기계화 수준은 96.6%에 도달하게 됩니다. 올해 성농업농촌청에서 하달한 계획 임무 100만 무에서 우리 수는 보고성 경작面积 137만 6천 무 완수해 계획 임무의 37.6%를 초과 완수했습니다. 今年呢，我州粮食生产综合机械化程度达到了96.6%，比上年提高呢1个百分点，高于全省平均水平2个百分点。 高于全国平均水平20个百分点，为农民改善劳动环境、降低劳动强度、实现体面劳动、幸福生活和建设现代农业
做出了农机应有的贡献。 주 보통고중 핵심 수업 준비 교수 연동사업 가동회의가 18일 주교육학원에서 소집됐습니다. 이는 전주교육계통이 장춘길림대학 부속 중학 실험학교 등 송내외 우수한 학교와의 합작을 심화하는 새 모식을 열었음을 의미함과 아울러 우수한 교수 자원을 진일보 통합해 고능률적이고 공유하며 공동 추진하는 교수 연구 및 실천 플랫폼 건설이 1차선에 들어서도록 추동하게 됨을 보여줍니다. 회의에서 전주 보통고중 핵심 수업 준비조 성원 명단을 발표하고 각 학과의 핵심 수업 준비조 조장에게 초빙서를 발급했으며 핵심 수업 준비조 조장 및 소집자가 현장에서 태도 표명 발언을 했습니다. 료에 따르면 전주교육계통에서는 장춘길림대학 부속 중학실험학교와 연변 제2중학교의 우수교원 18명, 주교육학원의 교수연구원 11명을 선발하고 전주 25개 보통고중의 우수한 일선교원 225명을 받아들여 어문, 수학, 영어, 물리, 화학, 생물학, 사상정치, 역사, 지리 9개 핵심 수업 준비조를 구성했습니다. 아울러 연변 제2중학교를 핵심 수업 준비 교수 연동 기지학교로 선정해 온 오프라인 연동 수업 준비, 학생 연합 시험 감측과 분석, 유명 교원 강좌와 시범, 온라인 자원고 건설 등 사업을 전개하는 것을 통해 보다 고능률적이고 과학적인 교수 모식을 탐색해 전주 보통고중 교육 한계 국면의 량환 국면을 형성하게 됩니다. 这项工作可以有效整合名优教师资源，延边第二中学作为本项活动的基地校，一定会全面落实工作要求，全力以赴确保核心备课组教学联动工作的有效实施，定期举办教学研讨、教学观摩和教师交流活动，确保备课质量和教学质量的双重提升。通过有形的教学活动来提升教师的教学技能。这周里的活动呢，其实也是非常重视备课和教研的重要性。那所以在这一点上，应当是和我们学校的理念是不谋而合的。所以呢，我们也想在这个活动当中，我们能够尽自己最大的努力，开诚布公的，毫不保留的，把我们所积累的经验和教训和大家共同共享，然后希望在我们的共同努力下，能够促进州里边基础教育的进一步提升。 주 및 현시교육국, 주교육학원, 각 보통고중 관련 책임자, 길림대학 고중 연길분교 전체 파견주재 교원 및 9개 핵심 수업 준비조 전체 성원들이 회의에 참가했습니다. 겨울날의 로리컵 풍경구는 마치 반짝이는 명주처럼 매혹적인 빛을 발산합니다. 풍경구는 숲속 상고대, 천연 눈조각, 림의 설원, 고산 평화와 같은 웅장하고 아름다운 빙설 경관으로 관광객들을 끄는 외에도 풍부하고 다채로운 빙설 체험 종목으로 관광객들을 사로잡고 있습니다. 세설 선경 로리커에서 빙설 오락의 새 놀이법을 함께 알아보시죠. 동북 지역에서 말썰매를 타는 것은 체험해 볼 만한 빙설 오락 종목입니다. 과거에 말썰매는 림산 지역 주민들의 이동과 운송의 주요 교통수단으로 편리하면서도 신속했습니다. 시대의 발전과 더불어 말썰매는 동북 특색의 민속문화 관광 종목으로 자리 잡았습니다. 도전하는 것을 좋아하고 속도와 열정을 추구하는 관광객들에게 있어서 눈밭 오토바이는 최고의 선택입니다. 광활한 림의 설원에서 눈밭 오토바이를 타고 스릴 넘치는 체험을 할 수 있습니다. 一个南方人没见过雪就感觉很新奇，然后也可以玩一些雪上项目，不像我们就是冬天就可能就是在家猫着，然后也知道这边就是在抖音啊或者说一些别的渠道可以刷到，就是说这边有马拉爬犁，还有那个雪上摩托，也想玩点刺激的，尝点不一样的。 추억이 깃든 말썰매도 스릴 넘치는 눈밭 오토바이도 모두 관광객들에게 풍부한 빙설놀이 체험을 선사합니다. 빙설놀이를 즐긴 후 동북 특색의 미식을 맛보고 따스한 커피까지 한 잔 곁들이면 그야말로 금상첨화라고 할 수 있습니다. 那今年景区呢，为了给游客提供更好的游玩体验，新增了很多的冰雪娱乐项目，雪国列车演艺餐厅呢就是其中之一。 那在我身后呢，由3节绿皮火车改装而成的餐厅就是雪国列车演艺餐厅了。那这个餐厅到底有什么样的特色？让我们走进餐厅内部一探究竟吧。
첫 번째 박원에 들어서니 짙은 동북 품격을 느낄 수 있는데 커다란 꽃무늬의 식탁보, 초롱, 소못이 곳곳에서 보이고 벽에는 고추, 옥수수 등 동북 농산물이 매달려 있습니다. 두 번째 박원은 러시아식 식당인데 관광객들은 이곳에서 커피와 술을 마실 수 있습니다. 세 번째 박원은 조선족 민속 품격의 식당인데 조선족 풍정의 장식품이 배치된 외에 민속 음식을 맛볼 수 있습니다. 又有这个奶茶呀，还有包括这个列车，我觉得超级有特色，又暖心，然后又暖胃，然后还能看到很好的美景，就非常的开心。 새 논시즌 로리커 풍경구는 보다 훌륭한 봉사로 관광객들에게 보다 아름다운 관광 체험을 선사할 예정입니다. 영정시 동성영진 평안촌에는 남다른 정취를 풍기는 밭의 그림 커피숍이 있습니다. 지난해 8월 영업을 시작한 밭의 그림 커피숍은 연변 향촌의 고즈넉함 속에서 독특한 매력을 뽐내면서 많은 관광객들을 끌고 있습니다. 밭의 그림 커피숍에 들어서면 진한 커피 향이 풍겨옵니다. 100평방미터의 공간이 교묘하게 배치됐는데 좌석과 독방이 들쭉날쭉하면서도 운치 있게 자리 잡아 데이트를 즐기는 커플, 모처럼의 여유를 즐기는 친구들이나 모임을 하는 단체들도 이곳에서 안성맞춤한 자리를 찾을 수 있습니다. 来到这里呢，我们感到很温馨，非常好，服务热情周到，咖啡呢，也非常正宗。 커피숍 남쪽과 서쪽은 창문으로 설계됐는데 절묘한 설계라고 할 수 있습니다. 따뜻한 햇살이 아낌없이 실내를 비추어 전체 공간이 쾌적한 분위기로 넘치면서 이곳을 찾은 고객들로 하여금 잠시나마 외부의 추위와 소란스러움을 잊게 합니다. 冬天就是下雪的时候吧，然后你看外面这些个树，尤其是下雪之后，就是会有一些树挂嘛。 还有一些小灯啊，这个时候，然后屋里边坐着，还有那个火炉，哎呀，屋里边烤着火炉，外面看着雪景，这种就是心情就是特别的舒适，而且环境特别的温馨温暖。 커피 한 잔 마시면서 친구들과 모여 전원 경치를 감상하며 모처럼의 여유를 즐길 수 있는 이곳은 평일에도 여전히 고객들의 발길이 끊이지 않습니다. 커피숍을 운영하는 윤춘희는 친절하게 고객들을 맞이하면서 사람들에게 집과 같은 아늑함을 선사합니다. 그의 동업자도 손을 맞춰 커피숍의 사소한 부분들까지 세심히 살피면서 향촌 커피숍의 영혼을 불어넣습니다. 我们店以童话乡村为设计理念，庭院中点缀30多种花草，营造自然舒适的氛围，吸引顾客沉浸式打卡。 另一方面是特色饮品搭配朝鲜族传统主食。 가게에서는 무료로 고객들에게 현장에서 구운 고구마를 제공하는데 맛도 있고 독특한 향촌 체험도 할 수 있습니다. 咖啡馆逐渐积累了口碑，客源包括本地居民以及外地游客。本周末和节假日客流量更高，尤其是在社交媒体上带来的网红效应。 吸引了很多年轻人，经营到现在盈利良好。 밭의 그림 커피숍의 매력은 이뿐만이 아닙니다. 음료 혁신 면에서도 특색이 있습니다. 그중 겨울에 제철을 맞은 언감의 맛이 더해진 커피가 일품입니다. 언감의 부드러움과 커피의 짙은 향이 어우러져 참신한 미각적 체험을 선사해 출시되자마자 큰 인기를 끌고 있습니다. 冻柿子的话，我们冬天 小时候的回忆嘛，一个冻柿子一般能出几杯咖啡？一个冻柿子的话，大概出2杯。我看你这个柿子都快有半斤以上。对，我觉得吧，就是饮品好喝的关键是真材实料，然后量越多越好，使劲放才能好吃。 밭의 그림 커피숍은 점차 평안촌의 특색 명함으로 자리 잡아 많은 관광객들을 끌고 있습니다. 커피숍은 주변의 자연 경관과 향촌 문화가 서로 잘 어우러지면서 독특한 향촌 문화 관광 생태를 형성했습니다. 많은 관광객들은 커피를 맛보는 한편 향촌의 풍토 인정을 깊이 체험하고 당지의 특색 명소를 참관합니다. 커피숍의 인기몰이로 민박, 음식 등 관련 산업의 발전도 이끌면서 향촌 진흥의 유력한 원동력으로 부상했습니다.
연변 선행식품유한회사 책임자 리지연은 실제 행동으로 조선족 민속 음식문화 전승에 앞장서고 있습니다. 1987년생인 리지연은 미국에서 3년간 유학했습니다. 그는 외국 유학 생활에서 가장 그리웠던 것이 고향의 풍토 인정과 음식이었다고 하면서 여러 곳을 다녀봐도 고향이 가장 아름답다고 했습니다. 졸업 후 리지연은 고향 훈춘에 돌아와 발전하기로 마음먹었습니다. 귀국한 10년 내 리지연은 창업의 꿈과 민족문화 전승에 대한 염원을 가지고 조선족 전통 음식인 배추김치 제작 기의 연구에 전념했습니다. 其实我们朝鲜族也是做辣白菜非常擅长，我也是很牵挂家乡，然后情系家乡，就一直想为家乡做点什么。从辣白菜也好，从我们当地的土特产也好，为家乡做点一些事情。 어린 시절부터 어머니와 함께 배추김치를 담궜던 리지연은 조선족 전통 배추김치의 제작 기회를 연찬하기 시작했습니다. 2019년 전자상거래가 흥기되면서 리지연은 친구들의 지지하에 연변 선행식품유한회사를 설립하고 1인 미디어 창업을 시작했으며 고향 민속문화와 음식을 전파하는 데 전념하는 동시에 자신의 브랜드를 만들기 시작했습니다. 몇 년간의 탐색을 거쳐 리지연의 1인 미디어 계정은 점차 정상 운영 궤도에 올랐고 그는 매일 조선족 음식을 만드는 동영상을 발표했으며 단계적으로 연변 민속문화, 조선족 민요 무용 등 방면의 내용을 발표했습니다. 목전 리지연은 인터넷 사이트에서 40만 명의 팬을 보유하고 있습니다. 리지연은 지금 이미 고향 연변의 미식 특색을 빌어 리지연, 미개선사 등 여러 브랜드를 등록했는데 내년에는 특유의 제조 방법으로 담근 김치와 자체 브랜드인 조농 잎살도 대량 생산에 투입될 예정입니다. 希望大家都能吃到我们李之言朝鲜族的这个辣白菜的味道，然后来更加的去了解咱们中国朝鲜族辣白菜。也想做一个像民俗空间这样的地方，让更多的外地的朋友们来到我们延边，更加的去了解我们中国的少数民族朝鲜族。然后希望大家都能来延边看看。 화령시 남평진 남평촌은 화령변경경제합작구와 잇따있습니다. 근열의 남평촌은 변경경제합작구를 중심으로 부대 산업을 기획하고 여러 경로로 촌집체 경제를 이끌어 촌민들의 생활질을 제고시켰습니다. 331 국도 관광 대통로가 건설되면서 화령시 남평진에서는 331 국도 변경 관광과 향촌산업 융합 발전을 적극 주동했습니다. 화령시 남평진 남무호텔에 들어서면 널찍하고 밝은 대천과 민속 특색이 짙은 장식으로 된 환경이 사람들에게 깊은 인상을 남깁니다. 남무호텔은 화령 변경 경제합작구에 위치하고 남평촌과 lin접해 있으며 올 4월에 개업하는 바 음식, 숙박, 오락, 레저를 아우르는 종합성 고급 호텔입니다. 호텔은 다원화된 기능과 봉사로 많은 관광객들을 끌고 또 남평촌의 발전에 새 활력을 불어넣었습니다. 我们的酒店有42间房，可容纳客流量是在100人左右。我们的户外有房车营地，然后可供客人喝咖啡、吃烤肉，然后带孩子来的可以在外面荡秋千。随着 G331大通道之后，从各个地方旅游过来的客流量是特别的多。开业以来的话，大约有3000人左右。 这几天的行程呢，感受就是说这边的空气啊，包括美食啊，还有这里的环境，住宿啊，各方面环境都比较好，可能回去的时候我会推荐给我的朋友，还有我的亲人，来这里旅游。 남평촌에서는 또 산업 대창을 적극 계획해 촌집체 경제 발전을 이끌었습니다. 2023年南滨村申请资金200万元。 分别投资100万元，实施南坪村生物质颗粒项目和南坪村鱼丸加工项目，建设生物质颗粒车间和标准化鱼丸加工车间，同企业合作经营，每年共同为村集体缴纳8万元效益金。 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변 방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.